একটানা 2 মাস বন্ধ থাকার বাদে নিয়ম কানুন মানিয়া মঙ্গলবার থাকি সিলেটর তামাবিল বর্ডারেদি হিরবার এক্সপোর্ট ইম্পোর্ট আরম্ভ অইছে। বউত দিন বাদে এক্সপোর্ট ইম্পোর্ট আরম্ভ অওয়ায় হাসি খুশির মাঝে আছইন তামাবিল বর্ডারর ব্যবসায়ী আর লেবার অকল। বুধবার বিয়ান থাকি পুরামতে এক্সপোর্ট ইম্পোর্ট কাম আরম্ভ অইবো করি জানাইছইন তামাবিলর ব্যবসায়ী সংগঠনর নেতা অকলে। তামাবিল কাস্টমস অফিস থাকি জানা গেছে, দেশো চলতি করোনা পরিস্থিতির মাঝেও স্বাস্থ্যর নিয়ম কানুন মানিয়া বর্ডার চালু রাখা আছিল। কিন্তু করোনার 2 নম্বর হুত মোকাবিলা করার লাগি গেছে এপ্রিল মাসর শেষর দিকে মেঘালয় রাজ্যত লকডাউন দিছিল হনর সরকারে। এর লাগি মের 1 তারিখ থাকি তামাবিল বর্ডারেদি কুনু জিনিস আনা নেওয়া করা গেছে না। গেছে 2 মাসর উপরে থাকি ইন্ডিয়ার মেঘালয় রাজ্যর ডাউকি বর্ডারেদি চুনাপাত্তর, পাত্তর, কয়লা ইতা আইয়াও হামাইছে না। গেছে কয়দিন ধরি মেঘালয় রাজ্যর করোনা পরিস্থিতি কিছুটা স্বাভাবিক অওয়ায় হিরবার এক্সপোর্ট ইম্পোর্ট আরম্ভ অইলো।